สมแล้วแหละ กลุ่มนี้ที่เอฟซีตั้งฉายาให้ว่า เป็นกลุ่มหมอลำน้องใหม่ไฟแฮงประจำวงสาวน้อยลำเพลินโชว์ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนนะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้เนาะ ขอยกย้ายซ้ายสวย มาทักทายแฟนๆ ทั้งสาวน้อยลำเพลินโชว์ โดยเฉพาะคือเอฟซีแฟนคลับของน้องฮักแพง ซึ่ง โอ้ เกือบหลายมื้อแล้วแหละ เกือบเป็นทิดแล้วบ่ได้เฮ็ดคลิปข่าวๆ เกี่ยวกับน้องฮักแพง แต่มื้อคืนนี้ท่านผู้ชมเอ้ย มีเรื่องราวดีๆ การเคลื่อนไหว การนิ่งติงของบรรดาซูเปอร์สตาร์รุ่นสืบทอดประจำวงการหมอลำ โดยเฉพาะคือวงสาวน้อยลำเพลินโชว์เนาะ ทักทายสบายดีนำกันช่วงสายๆ บ่ายๆ เนาะ ต้องมีสติระมัดระวังโตเด้อ จะเฮ็ดอีหยังเนาะ ช่วงนี้มันช่วงฤดูร้อนเนาะ ถ้าบ่ระมัดระวังโต อาจจะเกิดอัคคีภัยไฟไหม้ก็เป็นได้ ระวังโต๊ะ ระวังเต็นท์อยู่ทางด้านหลังเวที มีการต่อสายไฟระเนระนาดระยงระเยงไปใส่เต็นท์นั่นไปใส่เต็นท์นี่ การใช้ฟืนใช้ไฟก็ต้องให้มันระมัดระวังแน่ เป็นหยังเจบ่าวลาวจึงออกมาเตือนเรื่องนี้ เพราะสดๆ ร้อนๆ มื้อวานนี้ตอนแลงเกิดอัคคีภัยไฟไหม้เฮือนซานบ้านซองอยู่ทางประเทศลาว อยู่แขวงอุดมไซ หรือว่าจังหวัดอุดมไซ ทางภาคเหนือของประเทศลาว เป็นแม่เลี้ยงเดี่ยว มีลูกสองคน ผัวก็บ่มี แล้วผัวตายจากปะ เพราะฉะนั้นแล้วต้องมาฮับเคราะห์ฮับกรรม ผัวหากะเสียไปได้ปีเดียว มามื้อนี้ก็ไฟไหม้ ไหม้หมดสิ้น บ่เหลือหยัง เหลือแต่เถ้าถ่านดำคือลืออยู่ท่านผู้ชมเนาะ คือบูฮานเพิ่นว่าแหละ ไฟไหม้เฮือน 10 ครั้ง โจรเข้าเฮือน 10 ครั้งยังบ่เท่าไฟไหม้เฮือนครั้งเดียว มันแม่นแนวนั้นอีหลีเนาะ เอากลับคืนมาสู่เรื่องราวหัวข้อหลักของพวกเฮา เกี่ยวข้องกับกลุ่มของน้องฮักแพง เป็นหยังหัวข้อจึงใส่คำว่ากลุ่มครั้งนี้ท่านผู้ชม คือน้องฮักแพงนี่เคยออกคลิป เคยเฮ็ดคลิปหลายครั้งแล้ว คือน้องฮักแพงจะแตกต่างจากศิลปินคนอื่น บางคนนี่มีเสน่ห์ คนมีของอยู่ในโต บ่จำเป็นต้องฮัก บ่จำเป็นต้องเฮ็ดอีหยังหลาย ก็มีเอฟซีแฟนคลับเข้ามาให้กำลังจิตกำลังใจหลาย แต่น้องฮักแพงก็มีของ แต่อาจจะมีของน้อยกว่าผู้อื่น เพราะฉะนั้นน้องจะต้องได้บึกบืนฝ่าฟัน ได้เสียเหงื่อเทแฮงหลายกว่าผู้อื่น กว่าจะได้มาเอฟซีที่เหนียวแน่น กว่าจะได้มาลัยคืนหนึ่ง บ่แม่นของง่าย น้องมีการนิ่งติง มีการพัฒนาตลอดเนาะ บ่ว่าจะเป็นการฮ้อง การลำ ฮ้องอาจจะเป็นฮอง แต่การลำเนาะก็พอสู้ได้ แต่เรื่องหน้าตามาเป็นหนึ่ง แต่เรื่องความสามารถ เรื่องการเต้น ข้อยยกโป้ให้ บ่เป็นสองฮองไผ ทั้งวงหนึ่งและก็วงสอง มีการเคลื่อนไหวพัฒนาปรับปรุงตนเองไปเรื่อยๆ บ่ว่าจะการเฮ็ดสร้างคอนเทนต์ร่วมกับหมู่ๆ สร้างคอนเทนต์ จะเป็นการไลฟ์สด จะเป็นการถ่ายคลิปรีล ถ่ายคลิปสั้น ลงทั้งแอปฟ้า ลงทั้งยูทูบ น้องก็เคลื่อนไหวเป็นประจำประจำ และทุกคลิปที่น้องเฮ็ด มันจะมีคนมาคอมเมนต์ มันจะมีคนให้ความสนใจ คนไปเบิ่งถล่มทลาย แล้วก็แชร์ถล่มทลาย และครั้งล่าสุดในมื้อวานนี้เนาะ ค่ำคืนของมื้อวานนี้ที่ผ่านมา น้องกับพรรคพวกก็แต่งโตเป็นนักศึกษา แต่งโตเป็นนักเรียน สร้างกระแสฮือฮาถ่ายคลิป ก่อนที่จะมีการไลฟ์สด ท่านผู้ชมเอ้ย หวังว่าทุกคนน่าจะเห็นแล้ว ไปเบิ่งคลิปนี้สั้นๆ แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไปเนาะ จึงมาโอ้ลมกันในช่วงต่อไป คิดลักษณะคือเฮ็ดคอนเทนต์ แต่งหน้าแต่งตา ใส่ชุดนักเรียน ใส่ชุดนักศึกษา ละเอาขี้มินหม้อมาทาหน้าทาตาดำๆ มีการย่างโชว์ ถ่ายคลิปรีลจักหน่อยหนึ่ง แล้วก็มีการไลฟ์สด แล้วเป็นหยังข้อยจึงสนใจเอามาเฮ็ด เพราะว่าน้องฮักแพง คอนเทนต์ที่น้องฮักแพงเฮ็ดน่ะ มันบ่ซ้ำกัน มีการคิดอยู่ในหัวตลอด เฮ็ดแนวใดจะสร้างกระแสให้ตนเอง เฮ็ดแนวใดจะให้ตนเองติดกระแสอยู่ตลอดเวลา ในกลุ่มของน้องฮักแพงก็จะมีสามสี่คนที่ร่วมตัวกัน ข้อยคิดแล้วว่า ข้อยเคยเว้าแล้วว่า บอสโจมีน้องฮักแพงอยู่ บอสโจจะบ่เสียทุน บ่เสียแฮง บ่เสียเวลาที่เก็บเด็กคนนี้เอาไว้ เพราะน้องจะเป็นโตหนึ่งแหละ จะเป็นหอก จะเป็นหัวหอกที่จะทะลุทะลวงอีกคนหนึ่งในอีกบ่กี่ปีข้างหน้านี่ บอสโจจะสามารถใช้งานน้องฮักแพง ได้อย่างเต็มที่ ได้อย่างเต็มพิกัด เพราะตัวน้องฮักแพงนี่กำลังบ่มเพาะตรงกับเป้าหมายที่บอสโจลาวสร้างไว้ ลาวเกียมเอาไว้ ลาวบอกว่าเอาไว้เพื่อบ่มเพาะ เพาะเลี้ยง จากหนอนอ่อน จากปอก จากไข่ กลายเป็นหนอนอ่อน กลายเป็นโต กลายมีปีก บินได้ บินได้แล้วก็สิบินสูงขึ้น สูงขึ้น สูงขึ้น มันตรงกับเป้าหมายที่บอสโจลาววางเอาไว้ บอสโจก็เคยเว้าแล้วว่าทั้งน้องโซเฟีย ทั้งน้องฮักแพง บ่จำเป็นจะต้องแล่นให้มันทันเอื้อยอุ๋งอิ๋ง อุ๋งอิ๋งนี่คือดังระเบิดระเบ้อแล้ว เอาไว้แล้ว เอาไว้ เอาแขวนไว้ทางเทิงพุ้นแหละ ซุมเจ้านี่บ่ต้องใจฮ้อน คอยบ่มเพาะ เพาะเลี้ยง หัวหน้าป้อนให้เทื่อละน้อย พวกเจ้าก็เก็บเอามาเป็นประสบการณ์เทื่อละน้อย เทื่อละน้อยไป บ่มเพาะ เพาะเลี้ยง พัฒนาตนเองไป พัฒนาตนเองไป ในเมื่อตนเองมีปีกกล้าขาแข็งยามใดแล้ว ฮอดมื้อนั้นมา ทางหัวหน้าวงเขาก็จะใช้การใช้งานพวกเจ้า ในเมื่อฮอดมื้อนั้นมาใช้การใช้งานพวกเจ้าก็มีแต่บินขึ้นสูงติ๊กๆ จะบ่ตกลง จะบ่ปีกหัก ถ้ากรณีว่าถ้าน้องฮักแพง บืน ขัด อยากให้หัวหน้าวงสนับสนุนตั้งแต่เริ่มเข้ามาใหม่ๆ พุ้น ถ้าหากว่าไปฟังความพ่อฮักแม่ฮักบางกลุ่มบางกลุ่ม มันจะบ่มีฮักแพงในมื้อนี้ น้องฮักแพงจะบ่ยืนปีกกล้าขาแข็งฮอดมื้อนี้เป็นอันขาด ยังดีที่ว่าน้องฮักแพงออกจากจุดนั้นมาได้ แล้วบ่ต้องเอาตนเองไปเปรียบเทียบใส่กับคนดังคนเด่น ถ้ามื้อใดเอาไปเปรียบเทียบใส่กับคนดังคนเด่น มื้อนั้นโตสิรู้สึกว่าน้อยใจ น้อยอกน้อยใจ บอกว่าเป็นหยังเขาคือบ่สนับสนุนเฮาตอนนี้ มันบ่ถึงเวลา บอสโจใช้คำนี้ และจำคำนี้ว่ามันบ่ถึงเวลา ข้อยมาเห็นแล้ว คลิปเมื่อคืนนี้เนาะ มาไลฟ์สดคนเบิ่งเป็น 2,000 กว่าคนน่ะ ศิลปินทั่วไป เว้าตามซื่อ นอกจากตัวน้องอุ๋งอิ๋งกับบอสโจแล้ว ศิลปินทั่วไปไลฟ์สด คนบ่มีไผแหละ คนจะมาเบิ่งฮอด 2,000 น่ะ บ่มีไผ นอกจากอุ๋งอิ๋งและบอสโจ ก็มีแต่ฮักแพงนี่เฮ็ดได้ คนมาเบิ่งเป็น 2,000 กว่าในการไลฟ์สด โอ้โห นี่คือมาตรฐานของฮักแพง คือได้ยกระดับขึ้นสูงพอสมควรละใด มาตรฐานสูงพอสมควร ถ้าเปรียบเทียบใส่บรรดาอ้ายๆ เอื้อยๆ ศิลปินในวงนำกัน น้องฮักแพงนี่ก็ขึ้นมาอยู่ระดับแถวหน้าละใด ขึ้นมาอยู่ในระดับแถวหน้า ถือว่าเป็นคนหนึ่งแหละที่มีกระแสแล้วก็มีชื่อเสียงประจำวงสาวน้อยลำเพลินโชว์ ท่านผู้ชมเนาะ บ่เป็นสองรองไผ สำหรับตัวข้อยคิดนะนี่ อันนี้เป็นความคิดส่วนตัวของข้อย ไผบ่มัก ไผคิดต่าง ก็สามารถคอมเมนต์มาโอ้มาลมมาแลกเปลี่ยนบทเรียนนำกันได้ โอ้ บ่เป็นอันนั้นเด้อ ข้อยคิดว่าต้องเป็นแนวนี้ ต้องเป็นแนวนี้แหละ คิดบ่คือเจ้า ก็สามารถส่งมาแลกเปลี่ยนบทเรียนนำกันได้ แต่ขออย่างเดียว คือคอมเมนต์แลกเปลี่ยนบทเรียนในเชิงสร้างสรรค์ อย่าสู่ไปดูถูก ดูหมิ่น ดูแคลน อย่าสู่ไปใส่ร้ายป้ายสีไผเป็นอันขาดเนาะ เอา คลิปนี้ก็เอาการเคลื่อนไหวของน้องฮักแพงและกลุ่มเพื่อนๆ มาฝากมาต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย